สวัสดีค่ะ อยู่กับเราช่องบอเบียร์ดัมซิ่งนะคะ ป๊าเราซื้อรถหัวยาวมา ซื้อมาทำอะไรนะคะ มาดูค่ะ FC จะตัดหรือจะทำอะไร โอ้ มันตัดเร็วเดี๋ยวนี้ โอ้ สองเท่าเลยนะ หลายชั้นแล้ว ไปหาน้ำมาตอก พอจะมาตอกสลักหนึ่ง ชมอย่างเดียวไง ให้ภาพมันบรรยาย เพิ่นว่า เอ้า คือบ่เว้าบ่หยัง จักสิเว้าอีหยังเนาะค่ะ ก็ให้เบิ่ง ให้เบิ่งเอา เดี๋ยวเว้าถืกเว้าผิดก็สิถืกด่าอีก ขนาดบ่เว้ายังถืกด่าเลยนะคะ ว้าย กระเด็น กระเด็น ว้าย ถอย ถอยห่างค่ะ นี่คือกระเด็นใส่ ต้องยืนไกลๆ นะคะ ขาดแล้ว อันนู้นให้ดูอันนู้น จะเอาหางออกนะคะ โอ้ ไฟมันกระเด็น ตอกดีๆ ได้เจ้า ตอกเอาเล็บเจ้าของคือพี่เล็กเนี่ย เออ เรื่อย เรื่อย กล้องเลี้ยง พูดบอก เออ ยายจ๋าไปหลานเนี่ย มา มา อย่าตีมือกันเด้อ เออ ต้องหยิบไปเลย เล็กหัวเล็กนะ เออ หยุดยัง อีกเยอะอยู่ ตอกจนหลุดเลย อันนี้ต้องไปตัดข้างล่างนะคะ ไปตัดข้างล่าง ตัดหม่องใดนะ บ่เห็นหม่องตัดนะคะ ไหน อ๋อ นั่นไง ตัดตรงนั้น อย่ากระเด็นมานะ ต้องถ่ายทุกอย่างนะคะ แต่ก็อยากให้เอฟซีได้เบิ่งเนาะ แต่มันจะไปบ่เดียว ยังก็บันไดมันหา เอาดูเนาะ หยุดยัง สุดแล้วบ่ นี่ตัวนี้กับตัวนี้ก็ถือว่าส่ำกันบ่ มันต่ำ ตัวนี้ยาวกว่า ตัวนี้ยาวกว่า เอา หลุดแล้ว ติดอีกบาดพัด บ่ติดก็ตามมันบ่เป็นหยัง หลุดแล้วนะคะ เอาเหล็กแนวไหนติดตัวนั้นล่ะ เดี๋ยวลุงสิไป นี่ก็ตัดข้างล่าง นะ บันได เพิ่นว่าหยังล่ะ บันได เพิ่นว่าบันได มาตก โอ้โห ไฟเย็น บ่เย็นเด้อนี่ คิดว่า บ่แม่นไฟเย็นเด้อนี่ ข้างบน ทุบออก อ๋อ มันเป็นเหล็กล็อกไว้ข้างบนนะคะ ก็ตัดเหล็ก เอาเชื่อมล็อกไว้ หลุดทีละชิ้นสองชิ้น เดี๋ยวพาไปดูอีกฝั่งหนึ่ง จ้าเอ๋ ปู่เฮ็ดอีหยังเนาะน่ะ เพิ่นสิหมุนอีหยังออก เดี๋ยวพาไปดูเสี่ยเบียร์นะคะ ตัดอะไร อยู่ใกล้กันบ่ได้นะคะ เดี๋ยวก็ฮ้ายกัน โอ้ย หลุดแล้ว อันนี้อะไร ท่อเหรอ แม่นบ่ค่ะ หลุดแล้ว อันนี้ท่อเหรอป๊าป๊า แดดฮ้อน ค่ะ สำหรับคลิปนี้ก็เดี๋ยวให้ดูแค่นี้ก่อนนะคะ ก็ฝากกดไลค์ กดแชร์ กดติดตามด้วยนะคะ รอติดตามชมตอนต่อไปนะคะ ขอบคุณและสวัสดีค่ะ